ހަފްތާގެ ވާހަކަ. ތެޔޮ ފެންލެވޭ ހިނދު މާމަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ، ހެޔޮކޮށް ހިތާ މަރު ވެސް ބަލާ ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ، ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ، ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. އާދެ، މިހާރު މި ގެނެސްދެމުން ގެންދާ އަލްފާޟިލް ސާކުރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފައިވާ މަންމަ ވާހަކަ މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށް ދަމާތޯ. ފާތުމަގެ ކަންތައް އާދަޔާ ޚިލާފުކަން އެނގުނީއްސުރެ ސަކީނާގެ ދެމައިން އެތަނުން ދުރަކަށް ނުދޭ. އެހެން ތިއްބާ 9 ޖަހާ އެހާކަން ހާއިރު ސަކީނާއާ ދިމާއަށް ބަލާލާފައި ކައިރިއަށް އައިސްދިނުމަށް ބޮލުން ކުޑަކުޑަ އިޝާރާތެއް ކޮށްލައިފިއޭ. އަޅުގަނޑަށް ވަރަށް ބޮޑު ކަމެއް ކޮށްދެއްވާނެތޯ؟ އެކަމަކު އެއީ ވަރަށް ބޮޑު ކަމެއް. އެކަމަކީ އެގެއަށް ދުރުވެ ބަޝީރަށް ވާހަކައެއް ނަންގަނެލާ ދެއްވުން. ސަކީނާޔާ މުޚާތިބުކޮށް ލައްބަ ދުރުވަން ކިޔައިގެން ފާތުމަ ވާހަކަ ދައްކަން ފެށީމާ އޭނާ ދިޔައީ ސިއްސައިގެންނޭ. ނަމަވެސް ވަކި އެއްޗެއް ނުބުނެ އެ ދައްކާ ވާހަކަ އޮޅުންފިލުވަން ހުރީއޭ. ފާތުމައަށް ބުނެވޭ އެއްޗެއް ބުނެވެނީ ވަރަށް މަޑުމަޑުންނޭ. ނަންގަންނާނެ އެއްޗެކޭ ހީނުކުރައްވާ ބަޝީރު މި ހިސާބަށް ދުރުވެ ދެއްވަފާނުތޯއޭ. އަޅުގަނޑު މިރޭ ހަމަ ދެކެލާ ހިތުންނޭ. ވާހަކައެއް ނަންގަނެލާ ހިތުން. ދުރުވެ ދެއްވާނީ ވިއްޔާ ތަންކޮޅެއް އަވަހަށް ދުރުވެ ދެއްވާށޭ. ލަސްކުރައްވައިފިއްޔާ ލަސްވެދާނެ. ސަކީނާ ވަރަށް ކަންބޮޑުވެފައި ހުރެގެން އެގެއަށް ހިނގައްޖެ. އޭނާ އެގޭތެރެއަށް ވަދެގެން ދިޔައީ ގަދަފަދަ ހަނގުރާމައެއް ހިނގަމުންދާ މައިދާނަކަށް ހަތިޔާރެއް ނެތް ބަލިކަށި މީހަކު އެކަނިމާއެކަނި ވަންނަ ފަދަ ގޮތެއްގައި ބިރުވެރި ހިތަކައިގެންނޭ. މާ ފޯރިގަދަ ލަވައެއް ކުޅެފައި އެންމެން ނަށަނީއޭ. ބަޝީރު ހުރީ ހައެއްކަ އަންހެން ކުދިންގެ މެދުގައޭ. އަދި އެތައް ފިރިހެނުންނެއް ވެސް ތެޅި ތެޅިފައި މަރުވަނީއޭ. ނަށަނީއޭ. ގިނަ ބޮކިތައް ހުރީ ނިވާލާފައޭ. އެގޮތް މިގޮތަށް ޖަހާފައި ހުރި ދިވެހި ރުކުގެ ފަންތަކުގެ ތެރޭގައި ދިއްލިފައި ހުރި ދެތިން ރަންބޮކީގެ އަލި ފިޔަވާ އެހެން އައްޔެއް ނެތޭ. ސަކީނާ އެތަން ފެންނަ ހިސާބުގައި އެތައް އިރަކު ހުއްޓޭ. އެންމެ ފަހުން އެތަން މިތަން ހޯދަމުން ދަނިކޮށް ލަތީފާ ފެނިއްޖެ. އަދި ފާތުމަ ބުނި ވާހަކަ ނަންގަތުމުން ލަތީފާ ވެސް ވަރަށް ކަންބޮޑުވިއޭ. ބަލަ، ފާތުމަ ދޫކޮށްލާފަ ދިޔައީ އޭނަ ކައިރީގަ ކާކު ބައިންދާފަތަ؟ މޫސާ މަނިކާ ދަލޭކާފުޅު. އާ، އެހެންވިއްޔާ އެންމެ ރަނގަޅު. މަށަށްވެސް މިއުޅެނީ އަދި މިރޭ ނުދެވިގެން. މިއަދު ހަވީރު ގޮސްފަ އަދި މިއުޅެނީ މިކަންތައްގަނޑުގެ މަސައްކަތާ ހެދި ހަމަ ނުދެވިގެން އިނގޭ. އެކަމަކު ސަކީނާ ތިބުނި ކަންތައްތައް ފާތުމައަށް ކޮށްދޭނަން. ކިހިނެއްބާ ދެން ހަދާނީވެސް މިކަންތައް ކޮށްދޭން؟ އަޅެ ވޭތޯ އަހަރެން ބަލާނަން އިނގޭ. ލަތީފާ ގޭތެރެއަށް ވަދެގެން ހިނގައްޖެ. ގޮސް ނެށުމުގެ ތެރޭގައި ބަޝީރު ހުއްޓާ ކައިރިއަށް ޖެހެމުން ޖެހެމުން އެގޮތަކުން މިގޮތަކުން ގޮސް އެންމެ ފަހުން އެ ވާހަކަ ބަޝީރުގެ ގާތުގައި ބުނެފިއޭ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ އެ ވާހަކަ ބަޝީރުގެ ކަންފަތްދޮށުގައި ދޫކޮށްލައިފިއޭ. ބަޝީރުގެ ގާތުގައި އެ ވާހަކަ ބުނުމުން ހިމެނުނީ އުދުހެމުން ދިޔަ ޖެޓް ބޯޓެއްގެ ފިޔަފަތުގައި މަކުނުވާފަށެއް އަޅައިގަތުން ކަހަލަ ކުޑަވެސް އެނގުމެއް ވެލައިގެން ނުދިޔަ ކަމެއް ކަމުގައޭ. އެކަހަލަ ވާހަކައެއް އޭނާ ގާތުގައި އެކަހަލަ ވަގުތެއްގައި ބުނެވިގެން ވެސް ނުވާނެ ކަހަލައޭ. އަދި އެ ވާހަކަ އޭނާގެ ކަންފަތުން ލައިގެން ސިކުނޑިއާ ހަމަޔަށް ވެސް ނުދަނީސް ހަނދާން ނައްތާލައިފިއޭ. ބަޝީރު ފަހަތަށް ދެފިޔަވަޅު ކުރިއަށް އެއްފިޔަވަޅު އަޅާލިއޭ. އަތްތިލަބަޑި ޖަހާލިއޭ. ހެއްލެން ފެއްޓެމުންދާ ވާދިގު އުނދޯއްޔެއް ކޮރުންބުރުން ވާގޮތަށް އޭނާ ހެލިގަތޭ. އެތަން ބަލަން ހުރި ލަތީފާ ޒާތަކަށް އަނގަ ހަދާލައިގެން ހުރެ ނުކުމެ އެއީ ވެވޭވަރުގެ ކަމެއް ނޫން ކަމަށާ އެކަމަކުވެސް އެވާހަކަ ބުނެފި ކަމުގައި ބުންޏޭ. ސަކީނާ ގޮސް ފާތުމަ ގާތުގާ އެވާހަކަ ބުނީމާ އެއްޗެކޭ ނުބުނެ އިރުކޮޅަކު ވެފާ އަދި އެއް އުނދަގޫ އުފުއްލާ ދެއްވަފާނުތޯ އަހާލިއެ. އެއީ ލަތީފާޔާ ހަސީނާ ދެކެލާހިތުން އޮތްކަމުން ދުރުވެ ދެއްވާފާނުތޯ ނަންގަނެލަ ދެއްވުމޭ ބުންޏެ. މިފަހަރު ސަކީނާ ގޮސް އެވާހަކަ ބުނިއިރު ލަތީފާ އެގެއަށް ދާން ނުކުންނަނީއޭ. ހަސީނާގެ ވާހަކަ ބުނީމާ ޝަރީފާ ގޮވާލާފާ ހަސީނާ ގޮވައިގެން އަންނާށޭ ބުނެފާ ފާތުމަ އޮތް ގެޔަށް ލަތީފާ ހިނގައްޖެ. ލަތީފާޔާ ދާދި އެކުއެކީގާހެން ޝަރީފާވެސް ހަސީނާ ގޮވައިގެން އައިސް ވަދެއްޖެ. ފާތުމައަށް ހަސީނާ ފެނުމާއެކު އެދުނީ އޭނާގެ އެނދަށް ގެނެސް ދިނުމަށެ. އެހެންކަމުން ހަސީނާ އޭނާ ގާތުގާ ބައިންދައިފިއެ. ފާތުމަ ލޯބިން ފުރިފާވާ ގޮތެއްގާ ކުޑަކުޑަ ހަސީނާގެ ގައިގާ ފިރުމަން ފަށައިފިއެ. ފެންނަ ފެނުމުގާ އޭނާ ބޭނުންވަނީ ހަސީނާ ގައިގާ އޮޅުލައިގަތުމަށެ. އޭނާގެ މެޔާލާ ފިއްތާލުމަށެ. އެތަން މިތާނގާ ބޮސްދިނުމަށެ. ނަމަވެސް، ފާތުމަގެ ހަށިގަނޑުގަ އެފަދަ ކަމަކަށް ހިތްވަރެއް ހަކަތައެއް ނެތެ. އެހެންކަމުން އޭނާޔަށް ރޮވުން ފިޔަވާ އެހެން ކަމެއް ނުވެވުނެ. އޭނާ ހަސީނާގެ ގައިގާ ފިރުމަ ފިރުމާފާ ރޮނީއޭ. މަގޭ ކުޑަކުޑަ ދަރިފުޅު ހަސީނާ. އަޅުގަނޑު ހަސީނާ ދެކެ ހާދަ ލޯތްބެއްވޭ. އަޅުގަނޑު މި ދަރިފުޅު ދެކެ ލޯބިވީ ވަރު އެނގޭނީ އަދި ފަހުން. އަޅުގަނޑު މި ހަސީނާ ދެކެވާ ލޯބި އަޅުގަނޑަށް ވެވޭކަށް ނެތް. ވެވެން އޮތްނަމަ ދެން ހިތްހެޔޮ ކުރައްވާ. ދެން ފެންނާނެ ކަމެއް ނޭނގެ. ދެން ނިދި ކުރައްވާ ދުރުވެ. މާދަމާ ހަސީނާގެ ބައްޕަޔަށް އަޅުގަނޑުގެ ސަލާމް ނަންގަނެ ދެއްވާތި. ދަރިފުޅާ ހަސީނާ، އަޅުގަނޑު ނަންގަންނާނެ އޮތީ އެންމެ ވާހަކައެއް. ހަސީނާގެ ގާތުގަ މި އިންނެވީ ހަސީނާގެ ލޯބިވާ މަންމަ. ގޭގަ އެ އުޅުއްވަނީ ބައްޕަ. ދަރިއަކަށް މަންމަޔާ ބައްޕަޔަށްވުރެ ވަކި އަގުހުރި ބަޔަކު ނުތިބޭނެ. މަންމަޔާ ބައްޕަޔަށް ކަމޭ ހިއްތަވާތި. އެ މީހަކަށް ނިކަމެތި ގޮތަކަށް ނުހިއްތަވާތި. އެ މީހެއްގެ ހިތުގަ ޖެހޭނެ ކަމެއް ނުކުރައްވާތި. އެފަދަ ކަމެއް ކުރެވިއްޖެ ދަރިއަކަށް އެ މައިންބަފައިންގެ ހެޔޮ ދުޢާއެއް ނޫނީ ކުޑަވެސް ސަލާމަތެއް ނެތް. އަޅުގަނޑުގެ ހަސީނާއަށާ ހަސީނާގެ މަންމަޔާ ބައްޕަޔަށް އަޅުގަނޑުގެ ހިތް އެންމެ ހެޔޮ ދުޢާ ކުރާނަން. ވަރަށް ގިނަ ފަހަރު ކުޑަކުޑަ ހަސީނާޔާ ސަލާންކޮށްފާ އޭނާ ގެޔަށް ފޮނުވާލައިފިއެ. ހަސީނާ ދިޔުމުން ފާތުމަ ދެލޯ ފޮހެލާފާ ސަކީނާޔާ ދިމާއަށް ބަލާލިއެ. އަޅުގަނޑު ލަތީފާޔާ ކުޑަ ވާހަކައެއް ދައްކާލަން ވެއްޖެ. އެކަމަކު އެ ވާހަކަ ނަންގަނެވޭނީ އެކަނި އޮވެގެން. ސަކީނާމެން އެއްޗެކޭ ހިތުގަ ނުލައްވާތި. ތިޔައީ އެއްވެސް ކަމެއް ނޫން. ސަކީނާމެން އެތަނުން ނުކުންނަމުން ބުނެލިއެ. މިހާރު ފާތުމަ އޮތް ކޮޓަރީގައި އިނީ ހަމައެކަނި ލަތީފާއެ. ފާތުމަ އެއްޗެކޭ ނުބުނެ މަތި ބަލަހައްޓައިގެން އެބައޮވޭ. އެހެން އޮއްވާ އޭނާގެ މުޅި ހަށިގަނޑަށް މަޑު ތުރުތުރެއް އަތުވެއްޖެ. ކަންބޮޑުވެގެން ލަތީފާ އަވަސްއަވަހަށް ފާތުމައާ ދިމާއަށް ބަލާލިއެ. މާބޮޑު އާދަޔާ ޚިލާފު ކަމެއް ވަނީއެއް ނޫނެ. ފާތުމަޔަށް ރޮވެނީއެ. އޭނާގެ ދެލޯ ކަރުނައިން ފުރިގެން އުތުރި އަރާ ބަންޑުން ދަނީއެ. ދެތުންފަތާއެކު މުޅި މީހާ ތުރުތުރު އަޅަނީއެ. އޭނާ މަސައްކަތްކުރަނީ އެ ވަރުގަދަ ރުއިންގަނޑު އެތެރެއަށް ދުއްވާލެވޭތޯއެ. ނަމަވެސް އެގޮތަށް ހިތާމަތައް ދިރުވަ ދިރުވާ އޭނާގެ ހަށިގަނޑުގަ މިހާރަކު ހަކަތައެއް ނެތެ. އެހެންކަމުން އިސާހިތަކު ކަރުނަތައް އޮހިގެންފިއެ. ބަޑި ފަޅައިގެން ހިނގައްޖެ. ޖެހިގެން ހުރި ބަޝީރުމެންގެ ގެއިން ޕަޓާސްތަކެއް ގޮވިއަޑު އަރައިގެން ހިނގައްޖެ. އާ ރާގެއް ފެށުނީއެ. މިހާރު އިވެނީ އެ ރާގުގެ ހަމަޔަށް މީހުން އަތްތެލިބަޑި ތަޅާ އަޑެ. ފާތުމަ ރޮއެރޮއެފާ ލަތީފާގެ އަތުގައި ހިފަހައްޓާލިއެ. ދެން އެހެން އޮވެގެން މަޑުމަޑުން ބުނަމުން ގެންދިޔައެ. ތި އަހަރަ ފޮށީގަ ދަޅަކަށްލާފަ ކަރުދާސްގަނޑެއް އޮންނާނެ. އެ ކަރުދާސްގަނޑު ދެއްވަ ބައްލަވާ. ލަތީފާޔަށް މިރޭ މިއުޅެނީ ވަރަށް ބޮޑު ވާހަކައެއް ނަންގަންނަން ވެގެން. ލަތީފާ އެ ކަރުދާސްގަނޑު ނަގާ ފާތުމަގެ އަތަށް ދީފިއޭ. އެއީ ސިޓީއެއްހެން ފަތްޖަހާފައި އޮތް ކަރުދާސްގަނޑެކޭ. ފާތުމަ ކުރަން މިއުޅޭ ކަމެއް އަދި ދައްކަން މިއުޅޭ ވާހަކައެއް ކުޑަކޮށްވެސް ރޭކާ ނުލާތީ ލަތީފާ ވަނީ އެކަމުގެ ފިކުރުގައި ހަމަހިމޭންވެފައޭ. ލަތީފާ، އަޅުގަނޑުގެ ބުއްދި ގޯހެއް ނޫން. އެހެން ހީ ނުކުރައްވާތި. އަޅުގަނޑު މޮޔައެއްވެސް ނޫން. އެހެންވެސް ހީ ނުކުރައްވާތި. އަޅުގަނޑު ނަންގަންނަން މިއުޅޭ ވާހަކަ ނަންގަތީމަ މަލާމާތް ނުކުރައްވާތި. ރުޅިވެސް ނުދުރުވާތި. އެކަމާ ބެހޭ ގޮތުން ލަތީފާއަށް ދެން ކުރެއްވޭނެ މާ ބޮޑު ކަމެއް ނެތް. ކުރެއްވޭނެ އޮތީ ހަމަ އެންމެ ކަމެއް. އެއީ ވިސްނަވައިގެން، ހަމަހިމޭނުން އިންނަވައިގެން، މީހަކު ސަލާމަތް ކުރެއްވުމަށްޓަކާ ވެދެއްވެން އޮތް ހާ އެހީއެއް ވެދެއްވުން. އެއީ ކާކުތަ ފާތުމަ؟ އެއީ ލަތީފާގެ، އެއީ ލަތީފާގެ ފިރިކަލުން ބަޝީރު. ބަޝީރޭ؟ ލައްބަ، ބަޝީރު. އެހެންވިއްޔާ، ބުނުއްވަ ބައްލަވާ، އޭނާގެ ފޮތުނަމަކީ ކޮބައިތޯ؟ ފޮތުނަމޭ ބުނީމަ އަދި މާ ރަނގަޅަކަށް ނޭނގުނު. މި ނަންގަތީ އޭނާގެ ރަނގަޅު ދިގު ނަމުގެ ވާހަކަ. ކީކޭތޯ އޭނައަށް ކިޔަނީ؟ ހަސަން ބަޝީރު އޭނައަށް ކިޔަނީ. ހަސަނު. ހަސަން ބަޝީރު. އެމީހަކީ ލަތީފާގެ ފިރިކަލުން ހަސަނު ބަޝީރު. އެއީ ކާކު ކަމަށްތޯ؟ ކިހިނެއް މިރަށަށް އައީ؟ ކޮންތާކު ކާކުތޯ؟ ކާކުގެ ދަރިއެއްތޯ؟ ލަތީފާ އެމީހަކު އެނގިލައްވާތޯ؟ ފާތުމާ، އާދޭސް މިކުރީ. އަހަންނަށް އެކައްޗެއްވެސް ރަނގަޅަކަށް ނޭނގެ. ބުނެބަލަ، ނިކަން އަވަހަށް ބުނެބަލަ. އެއީ އަނެއްކާ ކާކުތަ؟ އެއީ އަޅުގަނޑު އަބަދާ އަބަދު ރޮއެ ރޮއެފަ ކިޔާ އުޅޭ އަޅުގަނޑުގެ މަރުވި ދަރިފުޅު ހަސަނު. މިކަމަކަށް ދެން ޝައްކުލާ ރައްދެއް ނެތް. ހުވާ ކަށަވަރު. ކީކޭ ފާތުމާ؟ ލައްބަ. އެއީ އަޅުގަނޑުގެ ދަރިފުޅު ހަސަނު. ފާތުމަޔަކަށް ވާހަކައެއް ނުދެއްކުނެ. ރޮވެނީއޭ. އޭނާގެ އަޑު ތޫލިވެއްޖެ. ލަގޮނޑީގަ އަތް އުނގުޅާން ފަށައިފިއޭ. އެއީ އަޅުގަނޑުގެ ދަރިފުޅު. އޭނައަށް އޭނަގެ މައިމީހާ ބޭނުން ނުވީ. ދުނިޔޭގަ އިންނަމަވެސް ބޭނުން ނުވީ. އަދި އޭނަ އަޅުގަނޑުގެ ލޯމަތިން ދުރަށް ދިޔަ ދުވަހު ދުރުގަ ހުރެފަ އޭނަ މަރުވި ކަމަށް އަޅުގަނޑަށް އެނގި. ލަތީފާގެ އަތުގަ ތިއޮތީ އޭނަ މަރުވި ކަމަށް ހަދާފަ މީހަކު ލައްވާ ލިޔުއްވާފަ. އެހެން ނޫނީ އޭނަގެ އަމިއްލަ އަތުން ލިޔެފަ އަޅުގަނޑަށް ފޮނުވި ސިޓީ. ނިކަން ކިޔުއްވަ ބައްލަވާ. ފާތުމަ ވާހަކަ ދައްކަމުން ގެންދިޔައީ ނެތް ހިތްވަރު ލާފަ، ކުޅަދާނަ ނޫން ހިތި އަސަރަކާ އެކީގާ ކަމުން އޭނާ މާބޮޑަށް ވަރުބަލިވެ ނޭވާ ކުރުވާ ގޮތްވެއްޖެ. އޭނާ ދައްކާ ވާހަކަ އެހާ ކައިރީގާ ހުރި ލަތީފާއަށްވެސް އޮޅުން ފިލަނީ ހަމަ ކިރިޔާއޭ. ލަތީފާ އެ ސިޓީ ކިޔައިފިއޭ. އޭރު ލަތީފާއަށް ވެފަ އިން ގޮތް ބުނެދޭން އެނގޭނޭ މީހަކު ދުނިޔެމަތީގާ ވާނަމަ، އެމީހަކު ހިމެނޭނީ ދިރިހުރި މީހަކު ހިލަގަނޑަކަށް ބަދަލުވާ މަންޒަރު ސިފަކޮށްދޭން އެނގޭ މީހެއް ކަމުގައޭ. ސިޓީ ކިޔާފަ ލަތީފާ ކުއްލިއަކަށް ތެދުވެއްޖެ. ތިޔަ އުޅުއްވަނީ އޭނަ މިތަނަށް ގެންނަވަންތޯ؟ އާ، މިދަނީ އޭނަ މިތަނަށް ގެންނަން. މިއުޅެނީ އޭނަ ރަނގަޅަށް ވިސްނާދޭން. އޭނާގެ ވަށައިގެން މިހާރުވެސް އެނބުރި އެނބުރި އެހެރަ ނަރަކައިގެ ހުޅުގަނޑުން ސަލާމަތްކޮށްދެވޭތޯ. ތިޔައެއް ނުހައްދަވާ. އޭނަ ނުގެންނަވާ. އޭނައެއް ނާންނާނެ. އަދި އެހެން ނޫނަސް އޭނަ މިތަނަށް ނުގެންނެވިޔަކަސް އަޅުގަނޑުގެ ހިތުގެ ހެޔޮ ދުޢާތައް އޭނަގެ މައްޗަށް ތާއަބަދު މި ކުރަނީ. ކިބަޔަށް އަބަދާ އަބަދު މި ދަންނަވަނީ އަޅުގަނޑުގެ ދަރިފުޅު ސަލާމަތް ކޮށްދެއްވުން އެދިގެން. އޭނަ އެންމެ ކުޑައިރުވެސް އަޅުގަނޑު ރެޔާ ދުވާލު ނިދި ނަގާލައިގެން ވެސް ގުރުބާންވީ އޭނަގެ ދިރިއުޅުމަށްޓަކާ. ރެޔާ ދުވާލު ދުޢާކުރީ އޭނަގެ ސަލާމަތަށްޓަކާ. އަޅުގަނޑު ނުކައި ބަނޑުހައި ހޫނުކަމުގަ ހުރެގެން ލިބުނު ކާއެތިކޮޅު އޭނައަށް ކާންދީ ބަލާ ބޮޑުކުރީވެސް އޭނަގެ ފުރާނައަށްޓަކާ. އެހެންވީއިރު އޭނަ އަޅުގަނޑާ މެދު ކޮންމެ ގޮތަކަށް ކަންތައް ކުރިޔަސް އަޅުގަނޑުގެ ހިތުގެ ދުޢާތަކުން އޭނަ ބޭރުކޮށްލެވޭނެތޯ؟ އޭނަ އަޅުގަނޑަށްޓަކާ މަރުވެފަ އަލުން މުއްސަނދި ބަޝީރެއްގެ ނަމުގަ ދުނިޔެއަށް އައިސް އަޅުގަނޑު އޭނަގެ ނޯކަރަކަށް ވެފަ، އޭނަ އަޅުގަނޑުގެ ސާހިބަކަށް ވީ ދުވަހު އަޅުގަނޑު އޭނަގެ ގަނޑުވަރުން ބޭރަށް ނެރެ އެއްލާލި ނަމަވެސް، އެއީ ހަމަ އަޅުގަނޑުގެ ލޯބިވާ ދަރިފުޅު ހަސަނު. މާތްކަލާނގެ އެ ދަރިފުޅު ސަލާމަތް ކުރައްވާނެ. ލަތީފާ އިށީނދެއްޖެ. ލަތީފާ، ހަސަނަށް އަޅުގަނޑު ފުރަތަމަ ފެނުނު ދުވަހުވެސް އޭނައަށް އަޅުގަނޑު އެނގޭނެ. އެދުވަހު ނޭނގުނު ނަމަވެސް، އަޅުގަނޑަކީ ކާކުތޯ ލަތީފާ އެއްސެވީމަ، ނޭނގެން ވާހަކަތައް އޭނައަށް ކިޔާދެއްވި ދުވަހު ހަމަ ގައިމުވެސް އޭނައަށް އެނގޭނެ. އަޅުގަނޑަށް އޭނަ އެނގިއްޖެ. ކަށަވަރުވެއްޖެ. ފުރަތަމަ އަޅުގަނޑަށް ވީ ހީއެއް. އޭނަގެ ވާތު ބުމައިގަ ހުރި ލަކުނު ފެނިފަ. ދެން އޭނަގެ ކަނާތު ކަންފަތު ފޫޅުގަނޑު ފެނިފަ. ދެން އޭނައަކީ ވައިތެރިއެއްކަން އެނގިފަ. ދެން އޭނަ ކުޑައިރުއްސުރެ ބިރުގަންނަ އެއްޗެއް ކަމަށްވާ ފިހުނު ބަނބުކެޔޮ ފެނިގެން ބިރުގަތްކަން އެނގިފަ. އެންމެ ފަހުން އަޅުގަނޑަށް ޔަގީންވެ ހުވައި ކަށަވަރުވީ. އަޅުގަނޑު އޭނަ އަބަދާ އަބަދު ކިޔާދޭ ލަވަ މިގޭ ޝަރީފާ ކިޔަނިކޮށް އިވުނު ރޭ. އެއީ އޭނަގެ މަންމަ އޭނައަށް ކިޔާދޭ ލަވައޭ ބުނިކަން އެނގުނީމަ. ލަތީފާ ދަރިފުޅާ، ތިޔައީ އޭނަގެ ބަދަލުގަ އަޅުގަނޑަށް މާތްކަލާނގެ ދެއްވި އަންހެން ދަރިފުޅު. ލަތީފާ ދެކެ އަޅުގަނޑު ހާދަ ލޯތްބެއްވޭ. ނަންގަތަކަސް ލޯބިވާވަރު އެނގިއެއް ނުލައްވާނެ. ލަތީފާ، މިއީވެސް މާތްކަލާނގެ ލެއްވި ހެޔޮ ރަޙްމަތް. މީ އަޅުގަނޑަށް ވެސް މިހާރު ހަނދާނަށް ނާންނަ، އަޅުގަނޑަށް ކުރެވިފަވާނެ ކުށެއްގެ ބަދަލުގަ ދައްކަވާ ދުވަހެކޭ ހިތަށް އަރާ. ދުނިޔެމަތީގަ މާތްކަލާނގެ ހަނދާންކޮށް ތައުބާވާން ދެއްވި މުހުލަތެކޭ ހީވޭ. ލަތީފާ، އަޅުގަނޑުގެ ހަސަނު އަޅުގަނޑު ދެކެލާން ވެސް ނައީތާ؟ އަޅުގަނޑު ދުނިޔޭގަ ހުރުމަށް ނޭދެވޭ ތާނގަ އޭނަ ދުނިޔޭގަ ހުރިކަން ވެސް އަޅުގަނޑަށް އަންގަން ބޭނުން ނުވަނީތާ؟ ވަރަށް ރަނގަޅު. ލަތީފާޔާ ބަނޑޭރިޔާ ޝަރީފާގެ ހެޔޮކަމުން އަޅުގަނޑަށް ލައްކަ ދަރުމަވެރިވެ ދެއްވައިފީމު. މިގޭ ދެމަފިރިންނާ ސަކީނާގެ އޯގާވެރިކަމުން މިތާނގަ ބާއްވާލަދީފި. އެކަން އެހެންވީ ކަމުގެ މައްޗަށް ޝުކުރުގެ ކޮޅެއް ވެސް ނެތް. މިތާނގަ އޮތީމަ އަޅުގަނޑު މަރުވާއިރު ވެސް އަޅުގަނޑުގެ ދަރިފުޅު ހަމަ މިތަނާ ޖެހި މި ފާރުގެ އަނެއް ފަރާތުގަ އުފަލުގަ އުޅޭ އަޑު އިވި، އޭނަގެ ހިތްހަމަޖެހިފަ ހުރިކަން އެނގި، އޭނަގެ މުއްސަނދިކަމާ ފޯރާކަން ފެނި، މިހެން އޮވެ މަރުވާން ލިބޭކަން ވަރަށް ރަނގަޅޭ ހިތަށް އަރާ. އެއީ އަޅުގަނޑު އޭނަ ގެންގުޅުނީ އަޅުގަނޑު ނުކައި ހުރެފަ އޭނަ ކާންދީގެން. އަޅުގަނޑު ނުނިދާ ހުރެފަ އޭނަ ނިންދަވައިގެން. އެހެންވީމަ މިއަދު އަޅުގަނޑު ރޮއެ ރޮއެ އޮވެ މަރުވާއިރު އޭނަ ހުންނަންވާނީ ހީހީފަ އުފަލުގަ. ލަތީފާ، އަޅުގަނޑު މަރުވީމަ ވަޅުލެއްވުމުގެ ކަންތައް ކުރާ ފުރަތަމަ ނަންގަވާނީ އަޅުގަނޑުގެ ފޮށީގަ އޮތް ޔާސީން ފޮތުގެ ތެރޭގަ ހުރި ރުފިޔާ. ދޭން ނުވެއްޖެނަމަ، ދެން ފެނިދެވޭ ގޮތެއް ހައްދަވާ ދެއްވާ. އެއީ އަޅުގަނޑަށް ލިބުނު މުސާރަ ރައްކާކޮށްގެން ވީވަރު. އަޅުގަނޑު މަރުވީމަ އަޅުގަނޑުގެ ހަސަނަށް ސަލާމް ބުނެދެއްވާފަ، އަޅުގަނޑު ބުނި ކަމަށް ބުނެދެއްވާ. ދަރިފުޅުގެ މަތިން ހަނދާން ކުރީމޭ މިހާރު މި ހުސްވީއޭ. ދެން ދަރިފުޅުގެ އުފަންރަށް ލަންދޫގަ ދަރިފުޅާ އެކީގަ ކުޅެން އުޅުނު އީސަ އަދި ދުނިޔޭގަ ހުންނާނެ ކަންނޭނގެ. އޭނާ ދަރިފުޅުގެ މަތިން ވަރަށް ހަނދާން ކުރި. ދަރިފުޅުގެ ވަށައިގެން ތިބި އެންމެ ހުސްވެއްޖެ ދުވަހަކުން، އެންމެ ދުވަހަކުން އޭނާގެ މަތިން ހަނދާން ކޮށްލާށޭ. އަދި މިހެން ވެސް ބުނެދެއްވާ. މަންމަ އެނބުރި މިދަނީ ބައްޕަގެ ގާތަށޭ. އަދި މިހެން ވެސް ބުނެދެއްވާ. މަންމަ އެނބުރި، މަންމަގެ ހިތް ދަރިފުޅަށް އެންމެ ހެވި. މަންމަ ދުނިޔޭގެ ހުރިހާ ކަމެއް ފެނިއްޖެ. ހުރިހާ އަޑެއް އިވިއްޖެ. ނީވުނީ ހަމަ އެންމެ އަޑެކޭ. އެއީ މަންމަގެ ހަސަނު އިއްޒަތްތެރިވި، މުއްސަންޖަކަށްވި، ސާހިބަކަށްވީ ދުވަހު މި ނިކަމެތި މައިމީހާއާ ދިމާއަށް މަންމާއޭ ބުނެލި އަޑޭ. ހިތްހެޔޮ ކުރައްވާ. އަޅުގަނޑު ދާން ވެއްޖެ. މޫސާ އަތުވެއްޖެ. އޭނަ ބުނަނީ އަވަސް ކުރާށޭ. ދެން ގިނައިރު ނުކުރާށޭ. އަވަހަށް އަންނާށޭ. ލަތީފާ. އަޅުގަނޑަށް ހާދަ ފަސޭހައެއް ވެއްޖެ. އެކަމަކު އަޅުގަނޑު މާ ބޮޑަށް ދާހިތްލަނީ. ވިޔެލަ ދެއްވާ. ސަކީނާއަށް ގޮވާލަ ދެއްވާ. އަދި އަޅުގަނޑަށް ކުޑަ ފެންފޮދެއް ވެސް ދެއްވާ. لا إله إلا الله محمد رسول الله. އަދިވެސް އޭނާ މަޑުމަޑުން ތުން ތަޅުވާލިއެ. ލަތީފާ ގޮވާލެއްވި އަޑަށް ސަކީނާ ދުވެފައި އައިސް ވަދެއްޖެ. ފަންކާއަކުން ވިހެން ފަށައިފިއެ. ވަރަށް އަވަހަށް ފެންފޮދެއް ވެސް ޖައްސައިފިއެ. އެއިން ތިއްކެއް ދިރުންކަން ނޭނގެ. ފާތުމަގެ ލޮލުގެ ކަޅިއަށް ކުއްލި ބަދަލެއް އައިސް ފުން ނޭވާއެއްލެވި މުޅި ހަށިގަނޑު ރީތިކޮށް ދިގުދެމިލާ ހިމޭން ވެއްޖެ. ދެތިން ސިކުންތެއްހާއިރު ވެލާފަ އަނެއްކާ އަނެއްފަހަރު ހަމަ އެހެން މުޅި ހަށިގަނޑު ދިގުދެމިލާ ހިމޭން ވެލިއެ. އެފަހަރު އޭނާގެ ބޮލަށްވެސް ކުޑަކަހަލަ ބާރެއް ކޮށްލިކަމުގެ ނިޝާނެއް ފެނިގެން ދިޔައެ. މިހާރު ފާތުމަ އޮތީ ކަޅި ހުއްޓިފައެ. އޭނާގެ މުޅި ހަޔާތުގަ ރޮމުން ގެންދިޔަ ރުއިން ވެސް ހުއްޓުނީއެ. އޭނާގެ ލޮލުން ކެނޑިނޭޅި އޮހެމުން ދިޔަ ހިފެހެއްޓުމެއް ނެތް ހިތި ކަރުނަތައް ވެސް އައުން ހުއްޓުނީއެ. ފާތުމަގެ ދަރިފުޅު ހަސަނު ދުށުމަށް ހަސަނާ ބައްދަލުވެލުމަށް ކުރި ދިގު އިންތިޒާރު ވެސް މުޅިން ނިމުނީއެ. އާދެ، ފާތުމަ މަރުވީއެ. އެވަގުތު އެންމެ ބާރަށް ރޮއެގަތީ ލަތީފާއެ. އޭނާގެ މުޅި ހަށިގަނޑު ކޮންމެވެސް ކަހަލަ ބާރެއްގެ ސަބަބުން ތުރުތުރު އަޅަނީއެ. މަގޭ މަންމާއޭ ގޮވާލާފާ ފާތުމަގެ ގައިގާ އޮޅުލައިގެންފިއެ. ލަތީފާއަށް ހަޅޭއްލަވައިގަނެވިއްޖެ. އޭނާ ފާތުމަގެ ގައިން މޫނު އުފުލާލާފާ ފާތުމައާ ދިމާއަށް ބަލާލިއެ. ސަކީނާ ދުއްވައިގެންފިއެ. އޭނާ ދިޔަގޮތަށް ދިޔައީ ބަޝީރުމެންގެ ގެޔަށެ. ގޮސް ވަރަށް އަވަހަށް ބަނޑޭރި ގެނެސްފިއެ. މިހާރު ލަތީފާ ނުފެނިގެން އަޅުގަނޑު ހޯދާތާ ކިތަންމެ އިރެއް ވެއްޖެ. ބަޝީރު އެބަ ހޯއްދަވާ. އަވަހަށް ދުރުވާށޯ. ބަނޑޭރި ނިއްކުރިން ދާ ފޮހެލާފާ ބުންޏެ. އަހަރެންތަ؟ އަހަރެންނެއް ނުދާނަން. ދުވަހަކުވެސް ނުދާނަން. އަހަރެން އެނގިހުރެގެން ފެނިހުރެގެން ނަރަކަޔަކަށް ނުދާނަން. ލަތީފާ ކިތަންމެ ހިފަހައްޓައިގެން އުޅުނަމަވެސް އޭނާއަށް ރޮވެނީއެ. އޭނާ ކުއްލި ކުއްލިއަށް މީހުންނާ ދިމާއަށް ބަލާލިއިރު ދެލޯ ފެންނަ ގޮތުން ވަރަށް ބޮޑު ބިރެއް ފެނިގެން އުޅޭ ކަމަށް ލަފާކުރެވޭ. މި ވީ ކަންތައް. ސުބްޙާނަﷲ. މާތްކަލާނގެ އަހަރެން ސަލާމަތް ކުރައްވާށި. އެ ވީ ކަންތައް އޭގެ ހަގީގަތާ އެކީގާ އެނގިފާ ނެތްކަމަށް ވިޔަސް އެގޭގާ ތިބި އެންމެންނަށްވެސް އެނގޭ ވަރެއް އޮތޭ. އެންމެންވެސް ހީކުރީ ވެގެން އުޅެނީ އެއްގޮތެއް ކަމުގައޭ. އެއީ ބަޝީރުމެންގެ ގޭގާ ފާތުމަ ނުހަނު ރަނގަޅަށް ނޯކަރެއްގެ ގޮތުގާ އުޅެނިކޮށް ޓީބީ ހުރިކަން އެނގުނީމާ އޭނާ އެގެއިން ބޭރަށް ލީއޭ. ދެން ނުހަނު ބަލިހާލުގާ އެގެއާ ޖެހިގެން ހުރި ގޭގާ މަރަށް ދެމިދެމި އޮތް ރޭ އެގޭގާ އެހާ އުފާވެރި ޕާޓީއެއް ބާއްވާ މަޖާ ނަގާ އަޑުގަދަކޮށް ލަވަޖަހާ ހެދީއޭ. އަދި ފާތުމަ މަރުވާން ދާދި ގާތްވެފާ ވަނިކޮށް، ބަޝީރު ބަލާ ފޮނުވީމާ ދެކެލާން ވެސް ނައީއޭ. އެކަންކަން ނޭނގޭ އެކަކުވެސް އެގެޔަކު ނެތޭ. އެކަމާމެދު ބަޝީރަށް ނުނިޔެއްނުލާ އެކަކުވެސް އެގެޔަކު ނެތޭ. އެހެންކަމުން އެންމެންވެސް ހީކުރީ ފާތުމަ މަރުމަތީގާ އެންމެ ފަހު ވަގުތު ލަތީފާ އޭނާ ކާރީގާ ހުއްޓާ ބަޝީރުގެ މައްޗަށް ހިތްބަރުކަމެއް ގެނައީ ކަމުގައި. އެހެންކަމުން ކޮންމެ މީހަކުވެސް ބަޝީރަށް ލާނެތްދެމުން މަސައްކަތާގެން އަވަސްވެގަތީއޭ. ފާތުމަ ވަޅުލުމުގެ ކަންތައްތަކާގެން ބަނޑޭރި ކޮޅުކޮޅަށް ހިނގާގެންފިއޭ. އެވަގުތު ލަތީފާ ބުނީ އެކަމުގާ ބަނޑޭރި ހަމަ އެއްވެސް ޚަރަދެއް ކޮށްގެން ނުވާނޭ ކަމުގައި. މަސައްކަތް ކުރިޔަކަސް އެންމެ ރަނގަޅު ކަމުގައި. އެހެން ބުނެފާ ފާތުމަގެ ފޮށީގާ ހުރި ފައިސާ ނަގާފިއޭ. ފާތުމަ އަޅާނެ ސަންދޯއް ދިނީ އެގޭ މޫސާމަނިކެ. އެގޭގާ އޮތް ތިން ޕިލާއިން އޭގެ ތެރޭގާ ސަންދޯއް ޖަހާ މޫސާމަނިކު ހޯދި ނަނަކުން ނަނު ފުރީއޭ. ދެން ހުރިހާ ޚަރަދެއް ކުރީ ފާތުމަގެ ފައިސާއިންނޭ. ފާތުމަގެ ކަށުކަމާކެމީގެ ކަންތަކުގާ އިސްވެ ކަންތައް ހިންގާން އުޅުނީ ލަތީފާއޭ. ބަނޑޭރިއަށް ކަމެއް ކުރެވެނީވެސް ލަތީފާ އެކަމަކަށް އެންގީމޭ. ފާތުމަ ފެންވަރުވާލާ ދެތިން ދުންދަނޑިޔަކުން އެ ކޮޓަރި ތެރޭގާ މީރުވަސް ދުއްވާލާފާ ބާއްވާފާ އޮތޭ. މިހާރު ކުންނާރު ފެން ހޯދާ ފުނޑާ ބެލިފޮޅާ ގޭތެރެއަށް ހިނަވާނޭ ފެންލާ ހަދަނީއޭ.